హాయ్ హలో వెల్కమ్ బ్యాక్ టు శ్రీయాన్స్ కలెక్షన్స్. అందరు మంచిగా ఉన్నారా? మేమైతే మంచిగా ఉన్నాము. సో అందరు మంచిగా ఉండాలి. అండ్ ఇవాళ కలెక్షన్లోకి వెళ్ళే ముందు ఫస్ట్ టైం మన ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళైతే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి, అట్లాగే లైక్ చేయండి, షేర్ చేయండి అండ్ బెల్ ఐకాన్ ట్యాప్ చేసుకోండి కొత్త నోటిఫికేషన్స్ కోసము. సో ఇవాళ కలెక్షన్ వచ్చేసి సమ్మర్ వచ్చేసింది కదా, సో సమ్మర్ స్పెషల్ కాటన్ శారీస్ అనమాట, ప్యూర్ కాటన్ శారీస్ అండ్ మంచి కలర్ కాంబినేషన్స్ అండ్ మంచి మోడల్స్ కలెక్షన్తో వచ్చేసాను నేను మీ ముందుకి. సో ఇవాళ పార్సల్ వచ్చింది, అన్బాక్సింగ్ చేస్తున్నాను. సో మీకు చూపిద్దామని చెప్పేసి మనకైతే ఒక 4 to 5 వెరైటీ ఆఫ్ శారీస్ అయితే వచ్చేసినాయి. సో వెళ్ళిపోదామా, చూసేద్దామా కలెక్షన్. సో ఫస్ట్ కలెక్షన్ అయితే మనం చూసుకున్నట్టయితే ఇది చాలా ట్రెండీ కలెక్షన్, మీకు అందరికీ తెలిసే ఉంటుంది. ఎవర్ గ్రీన్ కలెక్షన్ అనమాట, దస్పట్టి కలెక్షన్. ఇదొకటి దస్పట్టి మోడల్, మంచి కలర్స్తో వచ్చేసింది మనకు, కలర్ కాంబినేషన్తో. అండ్ ఈచ్ సెట్కి మనకు 5 కలర్స్ అయితే అవైలబుల్ ఉన్నాయి. అండ్ అన్ని బడ్జెట్ ఫ్రెండ్లీ ప్యూర్ కాటన్ శారీస్, సమ్మర్ స్పెషల్ అనమాట. ఓకే, సో నెక్స్ట్ మోడల్ చూద్దాం మనము. ఇది వచ్చేసి మీనా కాటన్ శారీస్. మీనా కాటన్ చాలా ఫేమస్ కదా, సో మీనా కాటన్, ప్యూర్ మీనా కాటన్. సో ఇందులో కూడా చూసుకున్నట్టయితే మీరు మనకి 5 కలర్స్ అయితే అవైలబుల్ ఉన్నాయి. మంచి ఫ్లవర్ ప్యాటర్న్తో మంచి డిజైన్స్తో వచ్చింది, అన్ని విత్ బ్లౌజ్ శారీస్. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి మనకి మల్మల్ కాటన్ కూడా ఈ మధ్య బాగా ట్రెండీ అవుతుంది కదా, మంచి సాఫ్ట్గా ఉంటుంది, ఎవరైనా మంచిగా దీన్ని యూస్ చేసుకోవచ్చు. సో ఇవి కూడా వచ్చేసి మనకు చూసుకున్నట్టయితే చూడండి మీరు, కలర్స్ కూడా ఎంత బాగున్నాయో. మీకు ఎవరికైనా కావాలనుకుంటే వెంటనే స్క్రీన్ షాట్ తీసి పంపించండి, లేదంటే నా వాట్సాప్ నెంబర్కి నాకు మెసేజ్ చేసినా నేను మీకు కలెక్షన్ అనేది మీకు అప్డేట్ చేసేస్తాను. అండ్ నెక్స్ట్ ఇది కూడా సెల్ఫీ కాటన్. ఓకే, సెల్ఫీ కాటన్ మంచి ప్యూర్ కాటన్ శారీస్. ఇందులో కూడా సేమ్ 5 సెట్ ఆఫ్ కలర్స్ వస్తాయి మనకి. ఓకే, చిన్న చిన్న బుటీస్ తోటి చాలా బాగుంది కదా డిజైన్. సో ఇది ఒక వెరైటీ. అండ్ ఇంకొక వెరైటీ వచ్చేసి మనకు డైలీ యూస్ పర్పస్కి చాలా అంటే చాలా మంచి వెరైటీ వచ్చింది, వితౌట్ బ్లౌజ్ శారీస్. ఓకే, సో డైలీ వేర్కి అయితే చాలా బాగుంటాయి. ఇవి వచ్చేసి మనకు ఒక 10 పీసెస్ వచ్చాయి అంతే. ఇప్పుడు ప్రజెంట్ స్టాక్ అయితే మనకు 10 పీసెస్ ఉంది. సో ఈచ్ అండ్ ఎవ్రీ కలెక్షన్ నేను మీకు మళ్ళీ సెపరేట్గా వీడియో అనేది క్లియర్ కట్గా వీడియో అనేది ఎక్స్ప్లెనేషన్తో నేను వీడియో తీసి మీకు అప్లోడ్ చేస్తాను. సో ఇదైతే మన శారీస్ అనమాట. సో చూడండి, వితౌట్ బ్లౌజ్ శారీస్ అయితే మనకు చాలా వచ్చాయి, 10 పీసెస్ వచ్చాయి. ఓకే, సో ఇది మన ఇవాల్టి వీడియో. సో మన వీడియో నచ్చినట్టయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. అండ్ నెక్స్ట్ ఈ అప్డేటెడ్ కలెక్షన్స్కి నేను ఒక్కొక్కటి సెట్ వైజ్గా డిఫరెంట్ కలెక్షన్స్ తోటి మీకు వీడియో తీసి నేనైతే మీకు అప్లోడ్ చేస్తాను. సో ఫాస్ట్గా బుక్ చేసుకోండి. మంచి అంటే మంచి చాలా బాగుంది కలెక్షన్, అయితే ఆలోచించాల్సిన అవసరం లేదు. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.